샌드 애니에요. 입력창에 정리하게 누르면 되는데요. 샌드 애니에를 네. 설치하세요. 됐죠? 이게 그 젊은 애들은 다 아는 거예요. 사무할 때. 샌드 애니에요. 이렇게 보는 거예요. 한번 넣었어요? 이게 돼지 콧구멍. 샌드 SEND 애니에요. 파일 전송한 건데, 이거 무료예요. 무료인데 가끔 유료로 버전을 하자고 그러는데 그건 하지 말고 이건 무료로 아직 사용합니다. 근데 지금 네 플레이스토어에서 이게 일상생활에 사무적이나 해서 가장 필요한 겁니다. 샌드 애니에요. 파일 전송. 두 개나 있는데. 돼지코. 이거 지금 네 있어. 지금 다 알려드렸습니다. 업데이트 하시고. 이게 그 이거 말씀하시는 거죠? 이거. 화질이 변형이 되지 않고 이렇게 해서 선생님, 내가 플레이스토어 스마트폰을 들어갈 때 끄더라도 항상 전송이 요거 가요. 수가 있어요. 다른 말은 안 가는 가나? 긴 전송이 가요. 아, 긴 전송. 그래서 지금 못 보낸 것들이 있고. 네 다들 샌드 애니 하시고 좀 느리게 가더라도 나갑니다. 그 다음에 이건 와이파이가 반드시 켜져야 돼요. 지금 여기 사용하고 있다는 게 예. 꽤 있다는 거죠. 어떻게 그 다음에 사용하세요. 네, 맞아요. 그래요. 가장 많이 사용하는 게 컴퓨터에서는 구글에서 샌드 애니에요 프로그램 설치하세요. 설치하고 그 다음에 이거 보내기? 반드시 쌍방 잠깐만요. 일단 내가 보내면 상대도 샌드 애니어가 있어야 돼요. 설치되어 있어야 돼요. 외국에서 와이파이 되면 둘이 쌍방이게 선생님 그냥 이거 제한되게 허용해도 되죠? 허용. 모두 하세요? 허용을 해요? 모두요? 네, 허용하세요. 모두 그리고 허용. 이제 샌드 애니에 들어갑시다. 허용. 아니 이거 내가 하나 보낸 건데 안 아니 받겠습니다. 이거 그죠? 여기서 보내주는 정보는 안 받는 됐죠? 숫자 입력 해보세요. 밖에 뭐 그 다음에 여기 열면은 보내기에서 사진이 나오고 비디오 나오고 그러잖아요. 근데 아예 내가 여기서 보내기 하면 혼란스러우니까 갤러리 쪽에서 숫자 입력하면 되는 거예요. 갤러리 쪽에서 했는데 없지. 여기다가 샌드 애니 다시 샌드 보죠. 근데